హాయ్ ఫ్రెండ్స్, నా పేరు స్వీటీ. వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీరాజ్ ద ఆర్ట్ ఆఫ్ కుకింగ్. సో ఫ్రెండ్స్, ఇవాళ నేను మీకు ఒక చికెన్ రెసిపీ చూపించబోతున్నానండి. దాని పేరు చిల్లీ గార్లిక్ చికెన్. సో ముందుగా దానికి కావాల్సిన పదార్థాలు నేను మీకు చూపిస్తాను. చికెన్ అండి, ఒక 200 గ్రామ్స్ తీసుకున్నాను. ఉల్లిపాయను ఇలా చిన్నగా ముక్కలుగా కట్ చేసుకోవాలి. నేను ఒక ఉల్లిపాయ తీసుకున్నాను. ఉప్పు తగినంత, ఆయిల్ అండి, ఒక 3 పచ్చిమిరపకాయలని ఈ విధంగా కట్ చేసుకున్నాను. కొత్తిమీర కొంచెం, గరం మసాలా హాఫ్ టీ స్పూన్, కారం హాఫ్ టీ స్పూన్, పచ్చిమిరపకాయలండి ఇలా నేను ఒక 8 to 10 తీసుకున్నాను. మీకు కారం ఎక్కువ కావాలనుకుంటే ఇంకొన్ని ఎక్కువ తీసుకోవచ్చు, లేదా తక్కువ కావాలనుకుంటే కొంచెం తక్కువ తీసుకోవచ్చు. ధనియాల పొడి 1 టేబుల్ స్పూన్, వెల్లుల్లి అండి ఇలా ఈ విధంగా మొత్తం ఒలుచుకొని పక్కన పెట్టుకోవాలి. ఒక వెల్లుల్లి తీసుకున్నాను. అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్, అల్లం ముక్కలండి చిన్న చిన్నగా కట్ చేసుకున్నాను. అలానే వెల్లుల్లి కూడా చిన్నగా ఈ విధంగా కట్ చేసుకోవాలి. ఇప్పుడు నేను మీకు తయారు చేసుకునే విధానం చూపిస్తాను. ముందుగా ఒక మిక్సీ జార్ తీసుకొని ఇందులోకి పచ్చిమిరపకాయలు, వెల్లుల్లి ఇందులోకి యాడ్ చేసి గ్రైండ్ చేసుకోవాలి. చూడండి, ఈ విధంగా మొత్తం మిక్సీ పట్టుకొని పక్కన పెట్టేసుకోవాలి. సో ముందుగా ఒక ప్యాన్ పెట్టుకొని స్టవ్ ఆన్ చేసుకోవాలి. ఇందులోకి మనం కొంచెం ఆయిల్ యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, మీరు కనుక ఛానల్ కొత్తగా వచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అలానే ఈ రెసిపీ ట్రై చేసి ఎలా ఉందో కామెంట్ చేయండి. సో ఇందులోకి మనం ఇప్పుడు చిన్నగా కట్ చేసి పెట్టుకున్న అల్లం ముక్కలు, వెల్లుల్లి ముక్కలు యాడ్ చేసుకోవాలి. ఇలా మొత్తం యాడ్ చేసుకొని కొంచెం వేయించుకోవాలి. చూడండి, ఈ విధంగా కొంచెం వేగిన తర్వాత ఇందులోకి పచ్చిమిరపకాయ ముక్కలు, అలానే కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు యాడ్ చేసుకోవాలి. యాడ్ చేసి కొంచెం ఫ్రై చేసుకోవాలి. ఈ విధంగా కొంచెం వేగిన తర్వాత ఇందులోకి కొంచెం అల్లం వెల్లుల్లి పేస్ట్, చాలండి, ఆ కొంచెం సరిపోతుంది, వేసుకొని కొంచెం పచ్చివాసన పోయేదాకా ఫ్రై చేసుకోవాలి. పచ్చివాసన మొత్తం పోయిందండి. ఇప్పుడు ఇందులోకి మనం చికెన్ యాడ్ చేసుకోవాలి. ఇలా చికెన్ మొత్తం యాడ్ చేసి చూడండి ఈ విధంగా ఫ్రై చేసుకోవాలి. చాలా సింపుల్ రెసిపీ అండి, చాలా టేస్టీగా ఉంటుంది. ఒక 15 minutesలో అయిపోతుంది. ట్రై చేయండి. ఇది ఒక 2 minutes మనము ఇలానే కుక్ చేసుకోవాలి. చూడండి, 2 minutes అయిపోయింది. ఇప్పుడు ఇందులోకి మనం కొంచెం ధనియాల పొడి, లైట్గా కారం అండి, లైట్గా వేసుకుని, ఎందుకంటే మనం పేస్ట్ పచ్చిమిర్చి వెల్లుల్లి పేస్ట్ యాడ్ చేస్తాం కాబట్టి లైట్గా కొంచెం కారం యాడ్ చేసుకోవాలి అంతే. అలానే కొంచెం గరం మసాలా యాడ్ చేసి బాగా కలుపుకోవాలి. ఇందులోకి మనం కొంచెం వాటర్ వేసుకోవాలి. ఇలా కొంచెం వాటర్ యాడ్ చేసుకోండి, కొంచెం చాలండి. ఇలా వాటర్ యాడ్ చేసిన తర్వాత కొంచెం లైట్గా ఉప్పు వేసి చూడండి, ఉప్పు వేసి మూత పెట్టేసి ఒక 3 to 5 minutes కుక్ చేసుకోండి. 5 minutes అయిపోయిందండి, చూద్దాం మనం. చూడండి, వాటర్ మొత్తం ఎవాపరేట్ అయిపోయింది మొత్తం. ఇందులోకి మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్న పచ్చిమిరపకాయ వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవాలండి. యాడ్ చేసుకొని బాగా కలుపుకోవాలి.
చూడండి, ఈ విధంగా మొత్తం కలుపుకున్న తర్వాత మూత పెట్టి సిమ్లో ఒక 2 to 3 minutes కుక్ చేసుకోండి. 2 minutes అయిపోయిందండి, చూద్దాము. చూడండి, మొత్తం పర్ఫెక్ట్గా కుక్ అయిపోయింది. ఇందులోకి మనం కొత్తిమీర యాడ్ చేసుకోవాలి. ఇది మొత్తం డ్రైగా ఉంటుందండి ఈ చికెన్ రెసిపీ. అన్నం పప్పు ఈ ఫ్రై చేసుకొని తింటే సూపర్గా ఉంటుంది. ట్రై చేసి కామెంట్ చేయండి ఎలా ఉందో. అంతే అండి, రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసేసుకొని సర్వ్ చేసుకొని నేను మీకు చూపిస్తాను. చూడండి, ఎంతో రుచికరమైన వేడి వేడి చిల్లీ గార్లిక్ చికెన్ రెడీ అయిపోయిందండి. చాలా టేస్టీగా ఉంటుందండి. ట్రై చేసి ఒకసారి ఎలా ఉందో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.